హాస్పిటల్స్‌లో అలర్జీని గుర్తించడానికి కొన్ని ముఖ్యమైన టెస్టులు ఉంటాయి. అందులో స్కిన్ ప్రిక్ టెస్ట్ ఒకటి. ఇందులో చర్మంపై కొన్ని అలర్జీ కారణమయ్యే పదార్థాలను వేసి, చిన్నగా సూదిని ఇంజెక్ట్ చేసి చూస్తారు. కొన్ని నిమిషాల్లో ఆ ప్రదేశంలో వాపు, ఎర్రదనం వస్తే మీరు ఆ పదార్థానికి అలర్జిక్ అన్నమాట. రెండోది బ్లడ్ టెస్ట్. దీన్ని ఐజీఈ టెస్ట్ అంటారు. ఇది మీ రక్తంలో అలర్జీకి సంబంధించి ఉండే ఐజీఈ అనే ప్రోటీన్ స్థాయిని కొలుస్తుంది. ఇంకొకటి ప్యాచ్ టెస్ట్. ఇది ముఖ్యంగా చర్మ సంబంధించిన అలర్జీని గుర్తించడంలో ఉపయోగపడుతుంది. ఈ పరీక్షల్లో ఉపయోగించే పదార్థాలు మీకు ఏవైనా అలర్జీ కలిగిస్తే అది స్పష్టంగా పరీక్ష ఫలితాల్లో కనిపిస్తుంది. వీటిని బట్టి డాక్టర్ మీకు అవసరమైన చికిత్సను సూచిస్తారు. ప్రతి చిన్న అలర్జీకి హాస్పిటల్‌కి వెళ్ళలేం కాబట్టి ఇంట్లోనే కొంతవరకు మనం పరీక్షించుకోవచ్చు.